정치팀의 한 장면 정치팀의 한 장면 역시 치킨은 내내가 짱이지 다음에 너 호시기 다 먹자 호시기 어이갑사 아니 미안 그게 아니라 니 혼자 닭다리 두 개 다 먹었잖아 어이갑사 지우다가 처음봐 말이 돼요? 말이 돼 이직하면 어이겁다 우리 집 고양이도 밥 먹을 땐 안 건드리는데 생각해보니까 어이없다 아이씨 니 지금 내보고 아이씨라켰나 시켰다 시 다음에 뭐라했어 여자친구한테 욕하고 대박 욕했다고 헤어지자 그러면 난 너랑은 안될 것 같다 아니 세상에 왜 되세요 누구세요 아니 미안해 바다 놔보러 가자 내가 한번만 놔 준다 에휴 진짜 아이고 갈매기봐라 와 갈매기 너무 이쁘다 맞지 저거 봐라 저거 봐라 저거 봐라 야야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 야의 왜에 왜 너 지금 나랑 놀러와서 까지 이 카나? 내가 뭐 했는데? 너 지금 저 가시나 봤나? 안 봤나? 봤잖아 이거 여기? 아니 여기 아니 몇 명을 본거야? 이 가시나 이 가시나? 아 여기 여기 야 너보다 이쁘고 응 야 너보다 몸매도 좋고 응 그래 응 보면 어떤데? 그래 봤는데 어쩌래? 아 그래 나보다 이렇게 얼굴도 이쁘고 봅니다 아 이거 좋고 좋고 좋다나만 보니까 와 좋더라 아 이거 좋더라 그래 가라 아휴 내가 진짜 아니 여자친구랑 놀러와서 이런게 말이 되냐고 저의가 없어 아 캐시보리말까 아휴 죽겠네 아휴 내가 지금 뭐가 날라온 것 같단 말이야 어 어 어 어 아 아 저기 괜찮으세요? 장난해요 지금 눈을 어따 대고 당기는거야 지금 아 아 많이 다치셨으면 저랑 같이 제 차로 병원이라도 차? 아 혹시 브랜드가 아우디 예 예 예 아 혹시 아빠 차 아니죠? 제 차죠 갑시다 당장 갑시다 아 아파 아 아 아프네 어 와 여름이다 고맙습니다. 내 품에서 흘린 눈물 너만큼 나 힘이 들었어 잃어버린 너의 미소 찾을 수 없을까 안녕하고 돌아서는 그건 아니잖아 사랑을 위한 여행을 가자 바닷가로 빨리 떠나자 아이아이아이아 바다로 그동안의 아픈들 끝 속에 날려버리게 이게 아니야 우리 사랑했잖아 이제 다시 눈물 없는 사랑으로 만들어봐 사랑하는 연인들이 바닷가를 걷고 난 쓸쓸히 바닷가를 혼자 걸어갈 때 안 나처럼 혼자 늦는 여자를 보게 됐고 난 그 뒤로 하얀 눈치 쫓아가게 됐어 아무리 나 생각해도 도저히 난 이해가 안돼 선고 뜨는 이 밤중에 바닷가를 걷고 있었지 해변에서 만든 여인 많은 얘기를 들려주었지 잃어버린 사랑으로 여기에 와보고 곧 돌아가면 나 역시도 혼자 될 거라고 새벽이 오는 바다에 앉아 얘기했지 해변의 여인 아이아이아이아이 그녀와 떠오르는 태양을 우리는 함께 본 거야 기다리지마 이제서야 만났어 이제 다시 이별 없는 사랑으로 만들 거야 해변의 여인 너와 함께 다시 돌아가는 길을 보았지 그전에 그녀 어떤 자동차에 어떤 남자와 함께 있는 걸